아름다운 밤입니다. 애월의 작은 마당에서 모닥불을 피우고 있어요. 군고구마 하나 딱 넣어야 제맛인데 우리가 지금 쌀국수를 배불리 먹고 와서 더 이상 과식은 힘들 것 같아요. 둘 다 사진 찍은 거 보고 둘 다 깜짝 놀라서 어찌나 덩치가 좋은지. 모닥불이 필요할 만큼 추운 날은 아니지만 또 춥지 않은 날에 이렇게 나와서 모닥불을 앞에 두고 앉아 있으니 마음이 너무 따뜻하고 훈훈해지는데요. 애월의 밤바다는 이렇게 깊어가고 있습니다. 이렇게 후라시를 키면 왜 안 밝아지지? 왜 안 밝아지지? 이상하네. 어저께는 후라시 키니까 잘 됐는데. 하늘에는 비행기가 날아가고 있어요. 비행기 불빛이 굉장히, 저기 지금 반짝거리는 거 보이시죠? 네, 비행기가 날아오는 건가 가는 건가, 아무튼 날고 있어요. 호두는 엄마 무릎에 철부둑 누워서 안녕 호두야. 정말 잘 안 보여요. 울트라 와이드 모드 예스는 후레쉬를 사용할 수 없다는데 나 울트라 와이드 모드 쓰고 있나 지금? 아쉽네요. 후레쉬가 있으면 훨씬 더 잘 보이는데. 남편이 우리가 밥 먹고 돌아오는 사이에 이렇게 불을 지펴놓고 장작을 잔뜩 넣어놨어요. 콧등에 땀나요 지금. 오늘 금능 해변가에 있는 쌀국수 집에 다녀왔어요. 네, 지인이 하는 집인데 아주 맛있어서 제가 손님 오실 때마다 같이 가는 곳이거든요. 보통 이렇게 식사만 하고 바로 돌아왔는데 오늘은 그 바로 앞에 금능 해변이라고 하기에는 모래사장에 못 내려갔으니까 아무튼 그 바닷길을 조금 걷다 왔어요. 사진도 찍고 또 비양도가 아주 가까이, 정말 비양도가 정면으로 보이거든요. 뷰가 정말 좋은 맛집이에요. 이름이 마크 사이공이라고 제가 몇 번 말씀드렸던 것 같은데, 로제 수비드 쌀국수가 아주 맛있습니다. 저는 정말 로제 싫어하는데 로제를 먹어보고 맛있다라고 생각한 게 그 집이 처음이었어요. 저는 항상 양지 차돌박이 쌀국수를 먹습니다. 고수도 많이 주시거든요. 고수도 많이 넣고 아주 맛있게 먹습니다. 저는 가면. 내일은 무호소반을 갔다가 언니를 공항에 데려다 주러 갈 거예요. 그 무호소반은 손님들을 모시고 오면 꼭 가고 싶은데 거기가 5시가 마감이라서 시간이 안 맞아서 못 갈 때가 정말 많거든요. 아쉽더라고요. 근데 내일은 한 11시쯤 가서 일은 아니구나. 그러니까 아점이죠, 아점. 브런치를 하고 언니를 공항에 데려다 주면 아니다, 나 내일 2시에 점심 약속 있는데. 그 쌀국수집 사장하고 점심 약속 있는데 이럴 수가. 어쩌면 좋지? 아점을 먹고 점심을 먹어야 되는 건가? 이 뚱보가 되는 지름길인가요? 아니면 그냥 차만 마셔도 돼요. 여보, 뭐 했어 이 밤에? 이거 뭐 가라. 여기 지금 못 들어가요. 뭐 거기 놔둬요. 당신도 여기 앉아.
오늘은 할 말도 많이 없고 모닥불 갬성만 보여주고 영상을 마무리하도록 하겠습니다. 와, 금요일이죠. 오늘 우리는 진짜 불금을 보내네요. 불타는 금요일. 여러분도 행복한 불금 보내시고 따뜻한 주말 되세요. 애월한학이었습니다.